4 โมง อาจสิบ่พร้อมปานใด เพราะว่าอาตมาก็ทั้งเมื่อยนำยาย ที่จริงมีงานต่ออีกสองงาน จักสิไปไหวบ่ไหว บอกเขาว่า คันบ่ไหวก็สิบ่ไปแล้ว เขาก็คือสิจ่มให้อยู่ดอก แต่ว่าก็บ่เป็นหยังดอก คือสิบ่ได้ยิน คันบ่ได้ยินแล้วก็แล้วเด้ แต่ว่าคันได้ยินนี่อาจสิบ่แล้ว มันก็ธรรมดา สังขารร่างกายมันใช้เกินหลาย มันก็สิบ่ไหว แต่ว่าจั่งใดก็แล้วแต่ ก็ถือว่ามันเป็นโอกาสที่เฮาสิสามารถเฮ็ดบุญได้ ทำบุญได้ บ่ว่าสิเป็นหยังที่มันเป็นบุญ คันเวลามันไปได้ก็เป็นตาไปอยู่เด้ คันเวลามันไปบ่ได้ อยากไปก็บ่ได้ไป นี่แหล้ว จั่งคุณยายมาวัด อันนี้ยามมาได้ ได้มานี่ดีอยู่เด้ มันยามมาบ่ได้ อยากมาก็มาบ่ได้ ยามมันเฒ่ากว่านี้ ยามมันเจ็บไข้ได้ป่วย หรือว่ามันยากอีหลีก็มาบ่ได้ อยากได้บุญอยู่ อยากมาบ่ได้ จักสิเฮ็ดจั่งใด โยมคนหนึ่งอยู่บ้านอาตมา ตอนปกติก็บ่ค่อยสิใส่บาตรทำบุญ บ่ค่อยสิไปวัดไปหยังดอก ก็ทำอยู่ เขาว่ามีงานบุญก็ทำนำเขาอยู่ แต่ว่าก็บ่ถึงขนาดว่าให้ความสำคัญน่ะนะ แต่ว่าพอไปมาบัดนี้ป่วย ไปอยู่โรงพยาบาลอุบล หมอเขาว่าเป็นโรคมะเร็งว่าซั่น จักสิรักษาได้ รักษาบ่ได้ คนเฮาเนี่ยเขาบ่ไข้บ่ป่วย บางเทื่อก็บ่คิดอิหยังเด้ คือบ่ย้านน่ะนะ พอแต่ว่าฮู้ว่าเจ้าของเป็นโรคมะเร็ง มันไห้เว้ย แต่กี้ก็ว่ามันเก่งหลายเติบ พอฮู้เจ้าของเป็นโรคมะเร็งไห้ ไห้แล้วเฮ็ดจั่งใด บอกลูกบอกเต้าว่า มึงพากูเมือแหน่ เพิ่นว่า กูอยากเมือเฮือน ลูกเต้าว่า เจ้าสิเมือไปหยัง เจ้าก็บ่สบาย หมอเขาก็ว่ามันอันตราย กูอยากเมือ เพิ่นว่า แอวลูก กูอยากเมือไปตักบาตรเฮือน เพิ่นว่า ตั้งแต่บ่ทันป่วย เพิ่นบ่คิดว่าสิตักบาตรเฮือนจักเทื่อ แล้วยามป่วยแล้วบัดนี้ คือสิย้าน คือ หนึ่งละย้านตาย สองก็คือสิย้านว่าเจ้าของตายแล้ว สิมีบุญมีอิหยังให้เพิ่งพาอาศัยบ่ ก็บ่ฮู้ว่าสิรักษาหายบ่หาย ขอให้ลูกให้เต้าพาเมือ ไปขออนุญาตหมอเขา หมอเขาก็บอกว่าบ่รับประกันเด้ เขาว่า คันไปแล้วมันเป็นหนักกว่าเก่า ทรุดลง อันตรายตายนี่ เขาบ่รับผิดชอบ คือเขาบอกเขาห้ามแล้ว ไปมาลูกเต้าจักสิเฮ็ดจั่งใด โทรศัพท์มาหาอาตมาว่า อาจารย์ อีพ่ออยากเมือว่าซั่น อยากไปตักบาตรเฮือน ว้าย แต่กี้ก็บ่เห็นลาวอยากตักจักเทื่อว่าซั่นดอกว่า คือสิแม่นลาวย้านตาย เพิ่นว่า ลูกก็ได้ ลาวย้านตาย ลาวย้านลาวบ่ได้บุญบ่ เพิ่นว่า อาจารย์ซอยข้าน้อยแหน่ สิข้าน้อยเฮ็ดจั่งใด เพิ่นว่า ให้เว้ากับพ่อให้แหน่ หรือว่าเว้าแล้วก็ลาวบ่เชื่อ สิเฮ็ดจั่งใด ว่าซั่น อาตมาก็เลยให้กำลังใจว่า บ่เป็นหยังดอก ว่าซั่นดอก ถึงลาวสิบ่ได้มาตักบาตรเฮือน ลาวก็เฮ็ดบุญได้อยู่ว่า เฮ็ดจั่งใด เพิ่นว่า อาตมาก็เลยบอกให้ไปบอกลาวว่า อาจารย์ว่ามันสิบ่สบาย ไปมามันสิลำบาก ไปแล้วก็สิกลับมาคือเก่า หาหมอเขา บัดเทื่อมันเป็นหยังมันสิยากนะ เอาจั่งซี้ว่า อาจารย์สิโทรศัพท์ไปให้ลูกศิษย์อยู่วัดอยู่ในอุบลนะ ให้เขาได้พาพระไป หาอยู่โรงพยาบาล ตักบาตรมันอยู่ในโรงพยาบาลก็ได้ คันอยากตักว่า ก็เลยให้พระไปห้ารูป ไปซื้อสังฆทาน ไปซื้อสิ่งของมา ให้ลาวถวายทำบุญอยู่ในโรงพยาบาล ก็เป็นบุญของลาวอยู่เด้ จากนั้นมาบ่ดนร่างกายลาวก็ทรุดลง ไปมาลาวก็เสียชีวิตอีหลี โอ้ ว่า อันนี้เล่าให้ฟังนี่ เฮาได้คิดว่าบางคนนี่ คันบ่ไข้บ่ป่วย บ่เจ็บบ่เป็น ก็บ่ย้านตาย หรือว่าบ่ได้คิดว่า เฮาสิทำบุญบ่ เฮาสิไปวัดบ่ ตั้งแต่ว่าตอนบ่ทันเป็นหยัง อย่าว่าแต่ตักบาตร ใส่บาตรก็บ่ใส่ โดนๆ แต่ว่าบัดอยากใส่ มันใส่บ่ได้เด้ บางคนนอนอยู่ในเตียง ลุกก็บ่ได้ นอนในห้องไอซียู จักว่าสายน้ำเกลือ จักว่าสายออกซิเจน อยากเฮ็ดก็เฮ็ดบ่ได้ อยากทำก็ทำบ่ได้ ถึงสิทำได้ มันก็บ่คือเจ้าของเฮ็ดเด้ บางเทื่อลูกเต้าว่า ไปทำบุญให้อีพ่อแหน่ อีแม่แหน่ ลาวป่วย ลาวบ่สบาย บางเทื่อลาวบ่ฮู้เรื่องเลย ลาวบ่ฮู้เลยว่าเฮาไปทำบุญให้ลาว เพราะหยัง เพราะว่าตอนนั้นสติสัมปชัญญะในการที่สิระลึก หรือว่าอนุโมทนาบุญกับเฮานี่ ลาวบ่มีสติแล้ว ถามว่าสิได้บุญบ่ ก็บ่แน่ใจละ แต่ว่าจิตใจลาวที่อนุโมทนาบุญกับเฮานี่ มันเฮ็ดบ่ได้ ถ้าเฮาก็คือกัน แต่ว่าจะว่าคุณยายญาติโยมนี่ อันนี้ถือว่าเป็นผู้ที่บ่ประมาทเด้นี่ เฮายังมาวัดได้ก็มา มาปฏิบัติได้ก็มา สิอยู่ได้ส่ำใดก็บ่เป็นหยังดอก ก็ยังดีอยู่ ก็เฮ็ดได้ก็เฮ็ด ทำได้ก็ทำ ก็บ่ได้ว่าแต่งานกฐินดอก ซุมื้อ แต่ละมื้อให้ได้ใส่บาตร แต่ละมื้อให้ได้ทำบุญ คันมีโอกาสก็มาวัด มานั่งสวดมนต์นี่ จั่งว่าอาตมาเข้าไปในโบสถ์ว่าหั่น ไปกราบพ่อใหญ่ ถือว่าบ้านเฮานี่โชคดีเด้ มีครูบาอาจารย์ มีสถานที่สำคัญ บางเทื่อเฮาบ่ต้องได้ฟังเทศน์ก็ได้ แค่เฮามานั่งแนมเบิ่งหน้า แนมเบิ่งพระพุทธรูป แนมเบิ่งหน้า แนมเบิ่งพระพักตร์เพิ่น เฮาก็มีความรู้สึกดีแล้ว หรือว่าเป็นไปได้ เฮาก็สวดมนต์ไหว้พระ สวดได้บ่หลายก็ อะระหังสัมมาสัมพุทโธภะคะวา สวดไปแล้วก็แผ่บุญแผ่เมตตา จิตใจเฮาก็ดี พอจะแผ่เมตตาแล้ว เฮาอาจสินั่งสมาธิจักหน่อย จัก 5 นาที จัก 10 นาที อาตมาว่าขี่รถออกมาวัดนี่ มันคราวเดียว บ่ต้องว่านิมนต์พระมาเทศน์ให้ฟัง มานั่นมานี่ก็ได้ พระก็อยู่นี่ เฮาออกมา เฮาก็มานั่งสมาธิ ไหว้พระสวดมนต์ 5 นาที 10 นาที เฮาก็เมือ อันนี้ก็ถือว่าเฮาได้บุญแล้วเด้ ได้ปฏิบัติพร้อม ในจิตใจเฮามันก็สิมีความรู้สึกว่า เออ เฮาได้อยู่กับบุญกับธรรม หรือว่าคันมันบ่นั่น อยู่บ้านเฮาก็เฮ็ดได้ตั้งแต่ตื่นขึ้น สวดมนต์ไหว้พระ หรือว่าพระไปบิณฑบาตก็ตื่นให้มันเช้าแหน่ อย่าตื่นสวยหลาย บางคนตื่นสวยยังมาโทษพระอยู่เด้ คือมาไวแต่พระเนี่ย เพิ่นว่า เอ้า เสียหลวงพ่อลาวเฮ็ดจั่งใดล่ะ ได้เวลาลาวก็มาแล้ว โอ้ย ข้าวกูบ่ทันสุกเลย พระมาบิณฑบาตแล้ว โอ้ย กูมาสิใส่บาตรทัน หลวงพ่อมาฮอดใกล้ๆ บ่ทันดอกเด้อหลวงพ่อ หลวงพ่อมาแต่เช้าโพด เพิ่นว่า โอ้ย กูมายามใดล่ะ ลาวสิว่าแนวใด กูก็ได้เวลา กูก็มาเลย บ่ได้ว่าเจ้าของตื่นสวยเด้ อันนี้เว้าถึงว่ายามมื้อเช้าใส่บาตร ใส่บาตรมันก็บ่ได้ใส่ยากเด้ เฮามีข้าว นึ่งข้าว ข้าวเฮาก็มีแม่นบ่ แค่ว่าเฮาเอาใส่กล่องแล้วเฮาก็ย่างออกมาหน้าบ้าน ใส่บาตรกับข้าว เฮาเฮ็ดอิหยังกิน เฮาก็เอานั่นล่ะใส่บาตร เฮามีผัด มีทอด มีต้ม มีแจ่ว เฮาก็สิใส่บาตร พระก็สิฉันได้คือกันตั๊วแม่นบ่ อันใดมันแซ่บเฮา เฮาก็สิใส่ เพิ่นก็สิฉันได้คือกันตั๊ว บ่ได้ไปคิดว่าสิไปหานั่นหานี่ อันใดมันยากหลายดอก แค่ว่าเฮาตักก่อน หรือว่าแบ่งไว้ส่วนหนึ่ง เอาไว้ใส่บาตร เท่านี้ก็เป็นบุญแล้วเด้ เพราะว่าหยังวะติ เพราะว่าอาหารที่เฮาเฮ็ดแต่ละมื้อนี่ ข้าวก็เหลือก็มีบางคน เอาไปถิ่มให้หมาให้แมวบ่อึด กับข้าวบางคนนี่เอาไปถิ่ม มันเหลือในถ้วยในบ่วงกินแล้วมันกินบ่หมด เอาให้หมาให้แมวก็บ่อึด แค่ว่าเฮาตักก่อน หรือว่าแบ่งไว้ เอาไปใส่บาตรนี่ได้บุญแล้วเด้ นี่อิหยัง บางเทื่อพระมาก็ยังโพโวเพเวอยู่ บางเทื่อก็จักเฮ็ดอิหยัง โตเฮ็ดอิหยัง อันนี้เว้าถือว่าบางคนนั่นบ่ให้ความสำคัญ มันก็เลยบ่ได้บุญ บ่ได้คิดว่าสร้างสิ่งเหล่านี้ให้เฮาไปที่เพิ่ง ได้เป็นที่ให้เฮาได้เกิดความอบอุ่นใจ ว่าเฮาได้เฮ็ดน้ำทำบุญแต่ละมื้อแต่ละมื้อ อยู่กับการให้ทาน อยู่กับการรักษาศีล อยู่กับการภาวนา ประพฤติปฏิบัติ มีโอกาสก็มาวัด ถามว่าเวลาเฮาไปเฮ็ดอย่างอื่นนี่บ่อึด จักไปเฮ็ดหยังแน่ๆ ล่ะ บ่มีแนวเฮ็ดก็นั่งคุยกันจนฮอดค่ำ ได้เว้าพื้นผู้นั้นผู้นี้ก็มีแฮง กินข้าวแซ่บ บ่ได้เว้าแต่พื้นผู้อื่น ได้เว้าฮอดพื้นพระ บางคนก็ม่วน ถ้าได้เว้าพื้นพระละมันนะ กูจักบ่อยากเว้าดอก เพิ่นว่าเด้ มันบ่อยากเว้า เพิ่นว่า แต่ว่าหากอดบ่ได้ เว้าไปเว้ามา มึงคือบ่ไปวัดล่ะ บางคนเขาบอกว่า กูไปบ่ได้ดอก กูยาก เพิ่นว่า บ่มีคนเฝ้าเฮือน เพิ่นว่า เอ้า ลูกมึงก็ยังอยู่อยู่เด้ มึงสิไปยากหยัง โอ้ย กูไปบ่ได้ดอก บ่มีคนอยู่เป็นหมู่ลูก เพิ่นว่า จากบ่มีคนเฝ้าเฮือน ว่ามีลูก เราบ่มีคนอยู่เป็นหมู่ เพิ่นว่า คันเว้าไปเว้ามาอีหลี เพิ่นว่าจั่งใด กูบ่ได้ไปดอก เพิ่นว่า เป็นหยัง กูขี้คร้าน เพิ่นว่า จบ คันว่าขี้คร้านแล้วบ่ได้ไปละ เฮ็ดหยังก็บ่ได้ไปละ บางเทื่อก็หมดมื้อหมดเว็นเด้ มึงบ่ไปเฮ็ดนั่นเฮ็ดนี่บ่ โอ้ย กูเมื่อย เพิ่นว่า มึงเฮ็ดหยังคือเมื่อย กูนอนหลาย เพิ่นว่า กูนอนหมดมื้อหมดเว็นแล้ว กูก็เลยเมื่อย เพิ่นว่า กูก็เลยไปบ่ได้ดอก เพิ่นว่า อาตมาจะว่า บางเทื่อเนี่ย เฮาเอาเวลาไปเล่น ไปม่วน ไปสนุกสนานบ่อึด แต่ว่าเวลาที่เฮาสิเอามาทำบุญ หรือว่าเวลาที่เฮาสิเอามาทำความดี หรือว่าสร้างบุญสร้างกุศลให้กับจิตกับใจเฮาเนี่ย บางเทื่อเฮาก็บ่เห็นความสำคัญ บ่เห็นคุณค่า บ่ได้ว่าให้มาทำบุญหลายๆ เอาเงินมาเท่านั้นเท่านี้ มีอันใดขนมาทำบุญหมดก็บ่แม่นเด้ เพราะว่าบุญอีหลีนั่น บางเทื่อมันก็บ่ได้อยู่นำวัตถุทั้งหมดดอก มันอยู่นำหยัง มันอยู่นำใจเฮานี่ จั่งเฮามาทำบุญนี่ ก็บ่ได้ว่าสิเอาเงินมาเท่านั้นเท่านี้ เฮามีเท่าใดเฮาก็ทานตามกำลังของเฮา บ่มีเงินก็เอาบักฮุ่งก็มาเนี่ย มีบักฮุ่งก็มีแม่นบ่ยาย มีฮอดกล้วย มีฮอดบักนัด โอ้ ต้นไทรจั่งใดจั่งออกลูกเป็นหมากวะเนี่ย อาตมาก็แนมไปแนมมาอยู่ว่าต้นไทรคือออกลูกเป็นหมากวะ มีฮอดบักแอปเปิ้ลวะ มีฮอดบักนัด เอ้า อันนี้ละบุญเนี่ย เอ้า อันใดก็แล้วแต่ล่ะ ที่เฮามีนั่น เฮาสามารถเอามาทำให้มันเกิดคุณค่าได้หมด คันบ่มีอีหลีก็นี่แล้ว โตเจ้าของนี่ เอามาเฮ็ดหยังมัน เอามาซอยการซอยงาน ปูสาดปูเสื่อ เก็บกวาด ล้างถ้วยล้างจาน เป็นบุญหมด คันเฮาเฮ็ดบ่ได้คือเขา เฮาก็นั่งซื่อๆ ก็เป็นบุญ เอ้า เห็นบ่ คุณยายมานั่งสมาธิ หรือว่ามานั่งฟังเทศน์ นั่งซื่อๆ เด้ บ่ได้ไปแบกไปหาม บ่ได้ไปยกไปนั่นไปนี่ นั่งสงบเสงี่ยม สำรวมกาย สำรวมวาจา สำรวมใจ ให้มันอยู่กับบุญ ให้มันอยู่กับธรรม ให้มันฮู้จักพิจารณา เพื่อให้ชีวิตเฮานี่บ่ประมาท เพื่อเฮาสิได้ประโยชน์ในการเป็นอยู่ ในการดำเนินชีวิต ฉะนั้นเฮาว่าทำบุญกฐินในมื้อนี้ หรือว่าบุญอิหยังก็แล้วแต่ละ ถือว่าเฮาทั้งหลายนี่ เป็นผู้ที่บ่ประมาทในชีวิต ความประมาทนี่มันสำคัญอยู่เด้ บ่ว่าสิประมาทในเรื่องหยังก็แล้วแต่ละ ไปมาประมาท อยู่ประมาท ความประมาทเป็นหนทางแห่งความตาย เพิ่นว่า เป็นหนทางแห่งความเสื่อม ชีวิตเฮาเกิดมานี่มันเป็นสิ่งที่สำคัญที่สุด ที่เฮาสิต้องรับผิดชอบ แต่ว่าบางเทื่อเฮาก็บ่ค่อยเบิ่งเจ้าของ เป็นหยังพุทธเจ้าเพิ่นจั่งให้เฮาได้มานั่งสมาธิ เป็นหยังจั่งให้เฮาได้เข้ามาสู่การพิจารณา เพราะว่าชีวิตเฮานี่สำคัญ แต่ว่าเฮามันบ่อยากเบิ่งเจ้าของเด้ มันไปเบิ่งไส มันไปเบิ่งผู้อื่นหลาย แล้วเอาชีวิตนี่ไปให้กับคนอื่น ผูกมัดเจ้าของ ให้เจ้าของเป็นทุกข์หลาย ถามว่าคนอื่นดีบ่ ก็ดีอยู่ แต่ว่าบางเทื่อชีวิตเฮา เฮาก็ต้องรับผิดชอบนะ แต่ว่าเฮาไปให้ความสำคัญกับคนอื่นจนลืมเจ้าของ บางเทื่อก็จนเอาเรื่องคนอื่นมา ให้เจ้าของเป็นภาระทางจิตใจ เรื่องนั้นเรื่องนี้ จั่งซั้นจั่งซี้ เพิ่นยังว่า คันบ่ไปยุ่งกับเรื่องคนอื่นได้นั่น ดีที่สุด เป็นหยัง มันสิบ่เมื่อย เมื่อยอีหลีเด้ ซุมไปยากนำผู้อื่นนี่ แม่ใหญ่เอ๋ย สังเกตเบิ่งเจ้าของอยู่บ่ บางเทื่อบ่ได้แม่นเรื่องของเจ้าของซ้ำ บ่ได้เกี่ยวข้องเจ้าของซ้ำ อันซุมนักข่าวน่ะ จะแม่นเพิ่นฮู้จักดีเรื่องผู้นั้นผู้นี้ บัดรวมกันมาล่ะ มานี่ มานี่ กูสิเว้าให้ฟัง เพิ่นว่า เอาเวลามาเว้าพื้นผู้นั้นผู้นี้ให้กันฟัง พวกนี้ พวกนักข่าว แผ่ขยายไป โทรศัพท์ไปบอกผู้นั้นผู้นี้ก็มี ย้านเขาบ่ฮู้ นักข่าว อีกซุมหนึ่งบัดนี้ ซุมนักสืบ ความลับ ความลับ มึงฮู้จักบ่ เพิ่นว่า ความลับเด้ เพิ่นว่า อันนี้มันเป็นเรื่องภายใน เพิ่นว่า กูบ่อยากเว้าให้ผู้ใดฟังดอก เพิ่นว่า กูว่าเป็นมึงเด้ กูจั่งเว้า เพิ่นว่า เว้าแล้วบอกเขาว่า มึงอย่าเว้าไผฟังเด้อ เพิ่นว่า ความลับ เพิ่นว่า ความลับจั่งใด เจ้าของไปเว้าให้เขาฟัง อีกซุมหนึ่งบัดซุมนักส่อบัดนี้ คันมีเรื่องหยังขึ้นมาแล้ว มึงอย่ายอมมันเด้ เพิ่นว่า มึงอย่าสิไปยอมมัน มึงอย่าไปอันนี้มันแท้ๆ เพิ่นว่า บางเทื่อมันก็เลยบ่แม่นเรื่องของเจ้าของ เจ้าของก็เลยไปยากนำเรื่องผู้นั้น ไปยากนำเรื่องผู้นี้ จนลืมพิจารณาว่าชีวิตเฮานี่ ซุมื้อนี่มันเป็นจั่งใด มันเฒ่า มันแก่ หรือว่าต่อไปมันสิเจ็บไข้ได้ป่วย ต่อไปมันก็สิตาย พุทธเจ้าเพิ่นอยากให้พิจารณาร่างกายสังขาร รูปนาม หรือว่าจิตใจของเฮานี่ ให้หลายที่สุด ที่เฮามาวัด ที่เฮามาปฏิบัตินี่ อันนี้ถือว่าเป็นเบื้องต้นเด้เนี่ย ที่เฮาได้คิดพิจารณาว่า โอ้ ชีวิตเฮานี่มันบ่ควรประมาทตั๊ว เพราะว่าหยัง เพราะว่าร่างกายสังขารเฮามันก็เฒ่าก็แก่ มันก็เจ็บก็ป่วย ต่อไปก็สิตาย ตายแล้วก็เอาหยังไปบ่ได้ สิมีเงินมีทองมีทรัพย์สมบัติต่างๆ เฮาก็เอาไปบ่ได้ มาพิจารณาแล้ว คันชีวิตเฮาเป็นจั่งซี้นี่ มันบ่ควรประมาทแล้ว เมื่อเฮาคิดได้ เฮ็ดจั่งใดบัดนี้ เฮาก็มาทำบุญแม่นบ่ใหญ่ มาเข้าสู่การให้ทาน เพราะว่าทานนี่มันมีผลในการที่เฮาได้ฮู้จักสร้างความสุขให้กับเจ้าของ เพราะว่าการให้นี่ มันเฮ็ดให้เจ้าของมีความสุขเด้ เวลาเฮาได้ให้ ได้เฮ็ดนั่นเฮ็ดนี่ให้คนอื่นมีความสุข เจ้าของก็มีความสุข ความสุขบางเทื่อนี่ บ่ได้เกิดขึ้นจากการได้มาเสมอไป ความสุขบางอย่างนี่ เกิดขึ้นจากการให้ เกิดขึ้นจากการเสียสละ แม้แต่บางเทื่อความสุขนี่ เกิดขึ้นจากความทุกข์ก็มี เอ้า เกิดขึ้นจากความลำบากก็มี แต่ว่าความทุกข์นั่น มันเป็นความทุกข์เพื่อคุณธรรม เพื่อสิ่งดีงาม หรือว่าเพื่อสิ่งที่มันเป็นไปเพื่อประโยชน์ ความสุขที่มันเกิดขึ้นจากความลำบาก จากเฮาเฮ็ดงานเฮ็ดการทำบุญนั่นนี่ ถามว่าเมื่อยบ่ เมื่อยใหญ่ ลำบากบ่ ลำบาก บางเทื่อเงินก็จักว่าหมดไปเท่าใดแน่ๆ แล้ว คุณยาย จักว่าบุญใดต่อบุญใด งานกฐินแต่ละหม่องแต่ละบ่อนนี่ คันเว้าถือว่ากว่าสิแล้วงานกฐินนี่ สิบ่พอแฮงพุ้นบ่ หมด แต่ว่าก็อย่าไปน้อยใจเด้ เพราะหยัง เฮาเมื่อย เฮาลำบากนี่ ให้มันเมื่อยเป็นบุญ ให้มันเมื่อยเป็นกุศล อย่าเอาความเมื่อย ความลำบากนี่ เป็นความทุกข์ทรมานเจ้าของ อันนี้มันอยู่นำความคิดเนี่ย บางคนเวลาเมื่อย เวลาลำบาก โอ้ย จะแม่นกูเมื่อยแฮง แต่ว่ากูก็คือสิได้บุญหลาย เพราะว่ากูเมื่อยอีหลีแหม จะแม่นกูดีใจคัก จะแม่นกูได้เฮ็ด เฮ็ดคัก เฮ็ดบ่ได้อยู่ได้เซา เฮ็ดจนกูหมดเหื่อหมดแฮง กูเฮ็ดคักปานนี้ กูสิได้บุญคัก ก็คือจั่งซี้สิได้บุญเด้นี่ แต่ว่าก็คิดอีกจั่งหนึ่งบัดนี้ ตายกู อิหยังก็มีแต่กูแท้ กูก็สิมาเมื่อยคักเมื่อยแน่แท้ อันใดก็สิมาลงแต่กูนี่ล่ะ โอ้ย จะแม่นกูเบื่อกูหน่าย จะแม่นกูซัง บ่มีผู้ใดมารับผิดชอบอิหยังซอยกูดอก อันใดก็มีแต่กูนี่แล่นหัวสักหัวขวมอยู่นี่ โอ้ย อย่าสิมาบอกกูอีกจักเทื่อเด้อ จะแม่นกูเข็ด จะแม่นกูหลาบ จะแม่นกูสิบ่มาอีกเทื่อวัด อันใดก็มีแต่กูเฮ็ดนะ คันคิดจั่งซี้สิเป็นจั่งใด บ่ได้บุญเต็มที่ เอ้า เป็นหยัง เพราะใจมันเศร้าหมอง ถามว่าเฮาเฮ็ดบุญมันได้แล้วบ่ มันได้แล้ว แต่ว่าความคิดเฮานี่มันสิบ่ได้บัดนี้ แทนที่สิคิดว่า โอ้ย เมื่อยก็ดีเนาะ เฮาได้เฮ็ดหลายก็ดีตั๊ว หมู่เขาบ่ได้เฮ็ดส่ำเฮา แสดงว่าเฮานี่สิได้บุญหลายกว่าหมู่ จิตใจเฮาก็มีความสุขว่าเฮาได้เฮ็ดหลาย เฮาได้ทำหลาย เฮาก็สิมีคุณค่า มีอิหยังที่มันเพิ่มขึ้น แต่ว่าคันเฮาไปคิดว่า อิหยังก็มีแต่เฮา ยากแต่กู เมื่อยแต่กูเนี่ย บ่มีคนมาซอยกู บุญมันเหี่ยไปแล้ว เพราะหยัง เพราะว่าจิตใจเฮาบ่เอาบุญที่เจ้าของเฮ็ด ไปเอาความลำบาก หรือว่าไปเอาความรู้สึกที่มันบ่ดี เกิดความเศร้าหมองทางด้านจิตใจ ก็เลยบ่ได้บุญเต็มที่ อาตมาจั่งว่าบางเทื่อ คันทำบุญนั้น อย่าจ่มดูเด้อ เป็นหยัง บุญมันสิบ่เต็ม เฮ็ดไปนำก็สิจ่มไปนำ เฮ็ดไปนำก็ฮ้ายไปนำ บ่ได้จ่มให้แต่ซุมเดียวกัน ได้จ่มให้ฮอดพระ พระนี่ก็จะแม่นใส่กูคักใส่กูแน่เว้ย อันใดก็มาใส่แต่กูล่ะ หลวงพ่อนี่ก็บ่เบิ่ง กูพอตายแล้วก็ยังมาใส่แต่กูอยู่ บางเทื่อก็เลยสิบาปย้อนจ่มให้พระอีกได้บัดนี้ บุญมันก็เลยสิเหี่ยไป เมื่อยให้เป็นบุญ ลำบากให้เป็นบุญ ทุกข์ให้เป็นธรรมะ ให้เฮาได้พิจารณาว่า เออ มันก็ธรรมดาเนาะ แม้แต่เฮาทำบุญจั่งซี้ เวลาเฮาทำบุญหมดเงินหมดทองไป บางคนคิดว่าจั่งใด โอ้ย ดีเนาะ กูมาทันเนาะ เกือบกูบ่ได้ทำบุญนำเพิ่น ถึงสิบ่ได้ทำบุญหลาย แต่ทำบุญน้อยก็ยังดีอยู่ ถึงกูสิทำบุญหมด กูก็ไปหาใหม่ได้อยู่ดอก เพราะว่าคันบ่ทำตอนนี้ มันสิบ่ได้ทำ คันมันผ่านไปแล้ว มันสิบ่ได้เฮ็ดนำเพิ่น โอ้ย จะแม่นบุญหลายเนาะ กูยังได้เฮ็ดอยู่ ถึงสิบ่หลาย กูก็ยังดี กูมาทันเพิ่น คันจั่งซี้สิเป็นบุญเด้นี่ แต่ว่าก็ทำบุญแล้วก็จ่มในใจบัดนี้ หมดอีกแล้วกู มื้อเช้ากูก็หมดไปเท่านั้น ยามเที่ยงกูก็หมดเท่านี้ มื้ออื่นกูสิหมดเท่าใด พระก็จะแม่นแผ่กูดู ผู้นั้นก็จะแม่นบอกกูนำ เงินลูกไว้ให้สิซื้อยากิน สิไปหาหมอสิใช้ เงินกูก็หมดอีกแล้ว โอ้ย บุญก็บุญคักบุญแน่โพดดอกเว้ย บุญหลายปานนี้ กูก็หมดแล้ว บ่เหลือหยังจักบาทดอก เข้าใจว่า จ่ม เงินก็หมด ใจก็บ่ดีมัน แทนที่สิได้บุญที่เฮาเฮ็ดไป ทำไป ถวายไป จิตใจกลับมีความรู้สึกบ่ดี ว่าเจ้าของนี่หมด หมด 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 กูสิไปหาเงินไสเนาะ มาซื้อนั่นซื้อนี่ ที่จริงอันเงินทำบุญเนี่ย อาตมาว่าคันเฮาคิดดีๆ เด้อ บางเทื่อบ่ต้องไปลำบากอิหยังหลายเด้ โยมสิเชื่อบ่ บ่ต้องว่าไปหาเงินเพิ่มดอก แค่เฮาลดค่าใช้จ่ายอันใดที่มันบ่ดีนี่ หรือว่าอันใดที่มันสิ้นเปลืองโดยเปล่าประโยชน์ ขออภัยเด้อ คันเฮาจะได้เงินทำบุญเพิ่มขึ้นมาก็อย่าซื้อเลขหลาย ลดลงจักหน่อยหนึ่ง เอาเงินซื้อเลขนั่นละ เพิ่มเป็นเงินทำบุญ ก็จะได้เงินทำบุญเพิ่ม ก็อย่าสิซื้อหลายอันเสื้อผ้านั่น รองเท้านั่น ซื้อปานเพิ่นสิใส่เทื่อละสี่คู่พุ้น บางคนจักซื้อมาไว้เฮ็ดหยัง บ่มีฮอดหม่องสิเก็บ เสื้อผ้าน่ะ ว่าแต่แม่นเห็นชุดงามๆ แม่นซื้อโลด บ่ใส่ก็ซื้อ ขอให้กูได้ซื้อ กูก็พอใจ เพิ่นว่า จนบ่มีตู้สิใส่ บางคนบ่มีฮอดหม่องสินอน เป็นหยัง มีแต่ของเต็มห้อง จักเพิ่นซื้อไปอิหยัง แค่เฮาลดเรื่องหมู่นี้ เฮาสิมีเงินทำบุญเพิ่มขึ้นมาแล้วเด้ บางคนนี่ ยายเอ้ย ขออภัยเด้อ ว่าสิว่าเป็นรุกล้ำอธิปไตย เฮ็ดจั่งใดวะติ ลดค่าแป้ง ค่าครีม ค่าเครื่องสำอาง ค่าลิปสติก เท่านี้ก็ได้บุญเพิ่มแล้ว เอาเงินซื้อลิปสติก มันยากหยังนำลิปสติกขาน้อย ขาน้อยสิทามันก็เรื่องของขาน้อยตั๊ว สิทาแป้งมันก็แป้งขาน้อย สิมันยากหยัง แม่นแล้ว พระบ่มักงาม แม่ออกมันก็ธรรมดา แล้วก็ต้องมีแป้งมีครีมแม่นบ่ ก็บ่ได้ว่าหยังนี่ดอก ก็มันเพราะงามๆ ก็งามๆ ไป แต่ว่าก็อย่าให้มันงามโพด บางเทื่อมันงามโพดงามเกิน บางเทื่อก็เสียดายนำซะดอก บ่ได้เอามาทำบุญ ก็ไปเฮ็ดอย่างอื่นก็เป็นประโยชน์ดีอยู่เด้ แม่นบ่ อันนี้ว่าถือว่าเขาลดค่าเฟอร์นิเจอร์ อันใดที่มันสิ้นเปลือง ค่าเหล้า ค่าเล่น ค่าเครื่องสำองสำอาง อันใดที่มันเฟ้อมันเกิน แค่นี้เฮาก็มีเงินเพิ่มแล้วเด้นี่ ที่ได้เอาให้ลูกให้หลานไปโรงเรียน หรือว่าเอาไปใช้อันใดที่เจ้าของจำเป็น เอาไปทำบุญอิหยังก็ได้ จั่งใดก็แล้วแต่ล่ะ ให้เฮาได้คิดว่าสิ่งที่เฮาได้เฮ็ดได้ทำเนี่ย มันเป็นสิ่งที่มีคุณค่ากว่าสิ่งเหล่านั้น งามภายนอก มื้อหนึ่งมันก็บ่ทนบ่ทานดอก สิ่งของเฟอร์นิเจอร์ที่เฮามี ที่เฮาเอามาเอ เฮามาเฮ็ดให้มันดูดี ให้มันสวย มันงาม งามภายนอก มันบ่สู้งามภายใน มื้อหนึ่งร่างกายสังขารเฮาก็เปลี่ยนแปลงไป ทรัพย์สมบัติที่เฮามีอยู่ ตายไปมันก็เอาไปนำบ่ได้จักอย่าง แต่ว่าสิ่งที่เฮาสิเอาไปนำได้อยู่ไสบัด อยู่นำใจเฮานี่ เพิ่นจั่งว่าให้เฮาได้พิจารณา ที่อาตมาเว้าอยู่นี่ เฮาฮู้หมด แม่นบ่ยาย แต่ว่าฮู้แล้วเฮ็ดจั่งใดบัดนี้ บ่แม่นฮู้แต่เฮาเด้ เด็กน้อยก็ฮู้ ว่าชีวิตมันก็เป็นจั่งซี้ล่ะ เกิดแก่เจ็บตาย แต่ว่าฮู้แล้วเป็นหยังเฮาคือประมาท เพิ่นจั่งให้เฮาทั้งหลายนี่ เข้ามาสู่การศึกษา เข้ามาสู่การพิจารณา ให้มันละเอียด หรือว่าให้มันลึกซึ้ง เรื่องเล่า เรื่องราวอิหยังต่างๆ ที่มันสิส่งผลให้จิตใจเฮานี่ เกิดความเชื่อมั่น เพื่อให้เฮาทั้งหลายบ่ประมาท ว่าบาปนี่มันมีอีหลีตั๊ว บุญมันมีอีหลีตั๊ว ชีวิตเฮาตายไปแล้ว เฮาสิมีหยังเป็นที่เพิ่ง สิไปอยู่ไส สิไปกินไส บางเทื่อบางคนนี่ คันมันบ่เกิดขึ้นกับเจ้าของก็บ่เชื่ออีหลีเด้ แต่ว่าคันมันเกิดขึ้นแล้ว บ่เชื่อก็ต้องเชื่อ จั่งอาตมาเคยฟังเรื่องเล่าพันเอกเสนาะ แม่ใหญ่เคยได้ฟังอยู่บ่ พันเอกเสนาะ จิตรรัตน์นั่น ตายแล้วฟื้นสามเทื่อ เอ้า ถามว่าใหม่ๆ นี่ ก็บ่มีคนเชื่อ เอ้า แต่ว่าพอลาวมาเล่าให้ฟังว่า ลาวไปเห็นคนตายแล้วไปตกนรก ไปขึ้นสวรรค์ แล้วก็ไปเห็นรายชื่อ อันซุมที่สิตาย เป็นหมู่กัน ผู้นั้นสิตาย ผู้นี้สิตาย ลาวก็เลยเอามาบอกเขา ว่าต่อไปนี่ ผู้นั้นสิตาย ผู้นี้สิตาย เขาก็บ่เชื่อดอก แต่เว้าไปเว้ามาบัดนี้ ผู้นั้นก็ตาย ผู้นี้ก็ตาย ตายตามที่ลาวเว้า ที่ลาวบอกว่า ที่ลาวเห็นมานั่น ซุมมื้อนั้นเริ่มเชื่อเว้ยบัดนี้ เออ มันแปลกเนาะ เอาเรื่องราวที่ลาวไปเห็นนรก เห็นสวรรค์มา เอามาเล่า อันนี้เป็นเรื่องที่ดังเด้สมัยนั้น พันเอกเสนาะ จิตรรัตน์นั่น แล้วลาวก็เล่าเรื่องหนึ่งว่า ในขณะที่เขาพาลาวไปเนี่ย ลาวไปเห็นอาแปะคนหนึ่ง กำลังนั่งกินอาหารอยู่ แต่ว่าบ่ได้นั่งกินด้วยความสุขเด้ นั่งกินด้วยความทุกข์ เป็นหยังจะกินด้วยความทุกข์ เพราะว่าสิ่งที่ลาวเอาใส่บาตรน่ะ มันบ่แม่นอาหารดี มันเป็นอาหารที่ลาวใส่ เพราะว่าลาวบ่ได้ศรัทธา พระมาบิณฑบาต ลาวเห็นลาวก็บ่ศรัทธา ลาวว่าพระนี่ขี้คร้าน ลาวว่า บ่ฮู้จักเฮ็ดจักหา ทำมาหากิน มาหาบิณฑบาต มาหาคนอื่น ขอคนอื่นกินสบายแท้พระ คันเว้าภาษาบ้านเฮา ลาวก็ซังพระน่ะ เว้าซื่อๆ พระพัดไปยืนอยู่หน้าบ้าน ไปบิณฑบาตเนาะ ลาวก็จักสิเฮ็ดจั่งใดจั่งสิไล่พระหนีได้ ลาวก็เลยเอาอาหารที่มันบูดมันเน่านี่ ที่มันเสียแล้ว ลาวบ่ทันได้ล้าง บ่ทันได้เอาถิ่ม เอามาใส่บาตรให้พระบัดนี้ ว่าแต่มาใส่บาตรให้พระ พระเพิ่นก็บ่ฮู้แล้ว เพิ่นก็รับธรรมดาปกติเพิ่น ไปมาเพิ่นก็กลับวัดเพิ่น แต่ว่าอาแปะนี่ไปมาก็ตายบัดนี้ บ่ได้ตายย้อนใส่บาตรดอก ลาวเฒ่าลาวก็ตายไปธรรมดาเนี่ย ตายแล้วเป็นจั่งใดว่าซั่น จากที่ลาวตายแล้ว จิตลาวก็ไปรับผลของการกระทำของลาว เขาว่าเวลาคนตายเนี่ย ดวงวิญญาณเนี่ยมันสิมีพวกมารับ คือนายนิรยาบาล รับแล้วก็สิเอาไป คันบ่ทันถึงเวลา คือบ่ทันถึงเวลาบางช่วงนี่ พวกตายเนี่ยบ่ทันได้ไปขึ้นสวรรค์ก็มี บ่ทันได้ตกนรกก็มีเด้ เปิ้นว่าปรทัตตูปชีวีเปรต เปรตพวกนี้เนี่ย จั่งเฮาทำบุญหา ทำบุญให้พ่อให้แม่เฮานี่ อันซุมนี่คือบ่ทันได้ไปขึ้นสวรรค์ บ่ทันได้ไปตกนรก ก็รอคอยส่วนบุญจากลูกจากหลานทำบุญไปให้ อาแปะนี่ก็คือสิคล้ายๆ กัน ตายแล้วบ่ได้ไปขึ้นสวรรค์ บ่ได้ไปตกนรก ก็อยู่นั่นล่ะ เขาก็เลยพาไปกินอันเจ้าของใส่บาตร พันเอกสนอย่างไปก็ไปเห็นลาว ลาวกำลังนั่งกินอยู่ กินไปนำก็ไห้ไปนำ พันเอกสนก็เลยถามพวกพาไปเนี่ยว่า เป็นหยังอาแปะเนี่ย ลาวคือนั่งกินไปนำไห้ไปนำ เขาก็เลยบอกว่า ลาวนี่ใส่บาตร แต่ว่าเอาอาหารที่มันเน่าที่มันเสียใส่บาตร ลาวเลยต้องมากินของเน่าเอา กินไปนำก็จ่มไปนำ โอ้ย อาหารเราก็มี เงินเราก็มี มีแต่ของดีๆ แต่ว่าเราไม่ได้ใส่บาตร กลับเอาอาหารที่มันเน่ามันเสียมาใส่บาตร ก็เลยต้องมากินอาหารเน่าบัดนี้ นี่ การใส่บาตรนี่มันก็บ่แม่นว่าสิเป็นเรื่องเล่นๆ ได้ยาย เฮาใส่บาตรนี่ก็ได้ ถามว่าได้บุญบ่ ก็สิได้บุญคือกันนั่นล่ะ ใส่ข้าวเปล่าก็สิได้กินข้าวเปล่าบ่จักดอก แม่ใหญ่เอ้ย ก็ใส่กับก็สิได้กินกับนำก็บ่จักเนาะ บางคนก็คิดเอาง่ายๆ เดี๋ยวกูบ่มีแนวกับข้าว บ่ได้ซื้อ บ่ได้เตรียม เพิ่นว่า นิมนต์ข้าวเปล่าเด้อข้าน้อยเอ้ย เพิ่นว่า พระก็สิว่าจั่งใดล่ะ อาตมาบ่เอาดอก อาตมาสิเอาแกงต้ม สิว่าจั่งซั้นบ่ มันก็เว้าบ่ได้จักเทื่อ เอาใส่อิหยังให้ก็เอาหมด อันนี้ถ้าว่าแต่เฮาอยู่นี่นี่ คือสิบ่อึดกินดอกเนาะยายเนาะ คือสิใส่มาหมดซุอย่างแล้วล่ะ แนวใดแซ่บๆ ก็ดี ใส่บาตรก็ดี ทำบุญก็ดี คือสิใส่มาคักอยู่ จนบ่ฮู้สิเลือกกินอิหยังพุ้นล่ะ ยังว่าการให้ทานนี่ เฮาก็ต้องให้เพื่อหยัง เพื่อตายแล้วมันสิบ่ได้อดได้อยาก สิไปรอกินข้าวสากจากลูกจากหลานนั่นบ่ แม่ใหญ่เอ้ย เป็นตาสงสารซุมผีเปรตอยู่เด้ จั่งใดจั่งว่าจั่งซั้น จักปีจักชาติละ ข้าวสากก็ยังคือเก่า แม่ใหญ่เอาข้าวสากไปเฮ็ดบุญข้าวสาก ยายเฮ็ดจั่งใด ฮะ ห่อใบตองแม่นบ่ ห่อใบตองแล้วไปห้อยใส่ต้นไม้ ก็เอาใส่หยังให้ลาวกินธรรมดาก็บ่ได้บ่ คือไปห้อยให้ต้นไม้ ก็แปลกอยู่เด้เนาะ บางเทื่อมีอาหารดีๆ ในร้าน จักเขาขายแซนด์วิช จักเขาขายอันใด มีแต่อาหารคักๆ ก็ยังเอาอัน เขาอันใส่กล้วย จักใส่หยังแหน่ แล้วก็ห่อใบตองไปให้ลาวกิน คันลาวกินได้ ลาวก็สิเว้าอยู่ โอ้ย อันแนวกินกว่านี้ มึงก็บ่เฮ็ดให้กูเนาะ มึงก็สิให้กูกินแต่ข้าวสากนี่บ่ อ้อ ลาวสิว่าติ แต่เฮาเด้บัดนี้ เฮาสิถ่ากินข้าวสากจั่งซั้นอยู่บ่ อาตมาว่าแต่เฮานี่บ่ได้กินดอกข้าวสาก เพราะหยัง เฮาใส่แต่แนวดีๆ ฉะนั้นเฮาทำบุญใส่บาตรนี่ ส่วนหนึ่งเฮาก็ทำบุญกับพระนี่ล่ะ แต่ว่าผู้ที่ได้รับนั่นคือไผ คือโตเฮาเอง เฮาสิได้รับผลแห่งบุญอันเป็นทิพย์ คันเฮาตายแล้ว ก็สิบ่ได้อดบ่ได้อยาก เกิดมาใหม่ บุญส่งให้ ก็สิบ่ได้ทุกข์บ่ได้ยาก อันนี้โยมสิเชื่อก็ได้ บ่เชื่อก็ได้ แต่ว่าอาตมานี่เชื่อแล้ว อันนี้คือในส่วนของการให้ทานเด้นี่ แล้วเฮาคิดว่าตายไปนี่ เฮาสิไปอยู่ไสบัดนี้ เฮามีหม่องอยู่หรอบ่ ลองคิดเบิ่ง เฮือนนี่เขาบ่ให้อยู่แน่นอน ตายแล้วเขาสิให้อยู่พอ 7 มื้อบ่ ว่าเจ้าของเฮ็ดไว้หลังบักใหญ่งามๆ นี่บ่ ว่าจะตายแล้วเขาก็ให้เฮาไปนอนในโลง นอนในโลงแล้วเขาก็หามไปวัด เขาก็เอาเฮาไปเผา เหลือแต่กระดูก เขาก็เอาไปใส่โกศ เฮือนหลังบักใหญ่เขาก็ไปใส่ฮูกำแพง แม่ใหญ่เอ๋ย เป็นตาหายใจออกบ่ เอาไปใส่ไส ไปอยู่ฮูกำแพง อาตมาก็คือสงสารอยู่ โอ้ย เฮือนหลังบักใหญ่ก็ได้มาอยู่นำฮูกำแพง ว่าซั่นว่า อันนี้มันเป็นธรรมดาปกติ แต่ว่าจิตใจเฮาบัดนี้ อันอยู่ใส่กระดูกน่ะ มันเป็นธรรมชาติของมันดอก แต่ว่าคันเฮาบ่ได้เฮ็ดหม่องอยู่ให้เจ้าของไว้นี่ อาตมาว่าลองคิดดีๆ เด้อ ถ้าเฮาเฮ็ดหยังแหน่ สร้างกุฏิ สร้างศาลา สร้างโบสถ์ หรือว่าสร้างห้องน้ำ เสนาสนะนี่ เฮาได้เฮ็ดแล้วบ่ อาตมาว่าคันเฮาเกิดมาจนฮอดปานนี้ล่ะ เงินทองที่เฮามีนี่ มันพอเฮ็ดได้อยู่เด้ ถ้าสิสร้างกุฏิจักหลังหนึ่งจั่งซี้ เอ้า ถวายวัดจั่งซี้ บ่ต้องหลังใหญ่หลังหยังดอก พอแต่ว่าให้เจ้าของได้เฮ็ดได้ทำแล้ว มันอาจสิกลายเป็นปราสาทวิมานก็ได้ อันเรื่องสร้างศาลาสร้างโบสถ์นำเพิ่นนี่ ก็คือสิสร้างอยู่ดอก แต่ว่าอาตมาก็คิดว่าอันสร้างโบสถ์นี่มันอยู่หลายคนเด้ สร้างศาลาก็คือกัน แม่ใหญ่เป็นเจ้าภาพเสาสิไปอยู่ไสล่ะ ลาวก็สิไปอยู่ในเสาบ่ สิบ่ไปเมบเอียดเลด ผู้เพิ่นเป็นเจ้าภาพเสาก็สิไปนั่งง่อยเสาอยู่บ่จัก ซุมหนึ่งก็เป็นเจ้าภาพกระเบื้อง ก็สิไปนั่งในกระเบื้อง ศาลาหนึ่งเฮ็ดประมาณจักคนล่ะ สิบ่แน่นกันบ่ ไปอยู่ในศาลานำกัน อันนี้เว้าเล่นซื่อๆดอก มันก็สิเป็นบุญไผบุญมันนั่นล่ะ แต่ว่าเว้านี่เฮาคิดว่า ตายไปเฮามีหม่องอยู่ล่ะบ่ คันเฮาคิดว่าเฮาบ่ทันได้เฮ็ดนี่ เฮ็ดเด้อยายเด้อ เป็นหยัง เฮือนที่เฮาอยู่นั่น เฮาบ่ได้อยู่แน่นอน ตายแล้วเฮาสิต้องไปล่ะ ไปเผาพุ้นล่ะ แต่ว่าจิตวิญญาณเฮาก็สิไปอยู่หม่องใดล่ะ คันเฮาบ่ได้เฮ็ดที่อยู่ที่อาศัยไว้นี่ อาตมาว่า โอ้ เป็นตาสงสารอยู่เด้ สิไปอยู่นำต้นไม้บ่ เป็นรุกขเทวดาบ่ หรือว่าสิไปอยู่นำขี้ดิน เป็นภุมมเทวดาบ่ หรือว่าสิไปอยู่ไสล่ะ ผู้ใดทำบุญไว้ มันจะเป็นผู้ที่มีความอบอุ่นใจ คันบ่ได้เฮ็ด บ่ได้ทำไว้ ตายไปกลายเป็นเปรตจั่งซี้ อดๆอยากๆ บ่มีแนวอยู่แนวกิน ทรมาน เพิ่นเว้าเรื่องเปรตเป็นจั่งซั้น เปรตเป็นจั่งซี้ โอ้ เว้าบางเทื่อเป็นตาย้านอีหลีเด้ แค่ว่าบ่ได้อยู่ได้กินนี่ มันก็ทรมานพอแฮงแล้วเด้ จั่งแต่เฮาจั่งซี้ เอ้า ลองมื้อหนึ่งบ่ได้กินข้าวเบิ่งนี่ แม่ใหญ่สิเป็นจั่งใด จักสิเป็นจั่งใดแล้ว สิเป็นลมก็บ่จักละ แม่ใหญ่แฮ่งกินตั้งแต่ก่อนพระ เป็นหยัง เบาหวาน ไปปฏิบัติธรรมยามใดยกเว้นให้เพิ่น ที่ว่าเอาเปรียบพระก็แม่น คันบ่ให้กินก็บ่ได้ เป็นหยัง มันสิน็อก แม่ใหญ่เป็นจั่งใดล่ะ โอ้ย ข้าน้อยสิเป็นลม เพิ่นว่า ข้าน้อยเบาหวานขึ้น นี่ข้าน้อยกินก่อนนี่เด้อ เพิ่นว่า โอ้ย กินโลดแล้วยายเอ้ย เดี๋ยวมันสิตายก่อนบุญ ว่าซั่นดอกว่า อันนี้ก็ เฮาก็คือว่า เฮ็ดในสิ่งที่เฮาสิได้เป็นที่เพิ่งในมื้อข้างหน้า อันนี้เชื่อว่าเฮาเฮ็ดอยู่แล้ว ทำอยู่แล้วล่ะ อาตมาก็มาตอกย้ำอีกเทื่อหนึ่งว่า ตายไป เฮ็ดจั่งใด เฮาจั่งสิบ่เป็นเปรต เกิดมาใหม่เฮ็ดจั่งใดสิบ่ทุกข์บ่ยาก หรือว่าเกิดมาใหม่สิให้เป็นคนงาม บ่เป็นคนขี้ร้าย คันเฮาเป็นผู้มีศีล สำรวมระวัง เฮาก็จะเป็นคนที่มีความงดงามตั้งแต่บ่ทันตาย กิริยามารยาท อันใดมันก็สื่อออกไปถึงความงดงามได้ หน้าตาบ่งาม แต่ว่ากิริยาอาการมันงาม มันก็เป็นตาเบิ่งเด้ ที่จริงพุทธเจ้าเพิ่นสอนนี่เป็นเรื่องง่ายๆอยู่เด้ แต่ว่าบางเทื่อเฮาเฮ็ดมัน คันบ่เข้าใจมันคือเฮ็ดยากอีหลีเด้ แม้แต่มาวัดจั่งซี้ เอ้า บางคนว่า โอ้ย กูบ่ไปดอกวัด กูบ่มีแนวไปวัด กูบ่มีแนวไปใส่บาตร กูย้านกูบ่ได้บุญคือเพิ่น บ่ต้องมีหยังมาใส่บาตรก็ได้บุญ เอ้า โดยเฉพาะบางเทื่อมาวัดนี่ อาตมาเว้าซื่อๆเด้อ บางคนนั่นได้เมือเคิ่งกะต่าบุญ มากองข้าวหนึ่ง มาถ้วยหนึ่ง บัดยามสิเมือได้บุญเคิ่งกะต่า บ่ได้กินแต่เจ้าของ เอาไปให้ลูกให้หลานกินอยู่เฮือนอีกบ่อึด ซุมหนึ่งว่า โอ้ย กูบ่มีแนวใส่บาตร กูบ่มีแนวไปวัด บ่ฮู้หยัง ซุมอยู่วัดเอาเมือเฮือนบ่ฮู้เท่าใด บ่ได้ว่าซุมแม่ใหญ่อยู่นี่เด้ ว่าซุมอื่นพุ้น ซุมหนึ่งไปเฮ็ดงานเหื่อแตกเหื่อแตน กลับมาได้ตำแจ่วกิน แม่ใหญ่ทาแป้งไปวัดหน้านวลๆ กลับมาได้เคิ่งกะต่า บ่แม่นลืออำนาจดอกพุ้น จักว่าทางใดบุนี่ อาตมาว่ามันสิยากบ่ไปวัดเนาะยาย เฮาบ่มีหยังไป เฮาก็ไปไหว้พระ ไปสวดมนต์ ก็ได้บุญแล้ว เท่านั้น และการที่เฮาได้ให้ทานนี่ มันก็เฮ็ดให้เฮานี่ มีหมู่ มีพวก มีพี่ มีน้อง คนใดมีน้ำใจนี่ มีแต่คนฮักเด้ เฮาสังเกตบางคนเฮาอยู่นำกันนี่ ยาย เวลาเฮาไปไสมาไส เฮาซื้อให้หมู่กิน ออกค่ารถให้หมู่ บ่เอาค่ารถนำหมู่สิ หมู่สิไปนำเฮาแม่นบ่ โอ้ย แม่ใหญ่นี่ จั่งแม่นลาวดีเว้ย ไปไสลาวก็มีแต่ให้หมู่กินนำ ไปไสลาวก็ซื้อให้หมู่กิน โอ้ย ก็ไปนำลาวบ่อดบ่อยากดอก แม่ใหญ่นี่ลาวดี แต่ว่าคันแม่ใหญ่ใดบัดนี้ ขี้ถี่บัดนี้ บ่ได้ว่าแม่ใหญ่เด้อ ซี้ซื่อๆ คันแม่ใหญ่ใดขี้ถี่ ไปไสมาไสเขาก็บ่อยากไปนำ เป็นหยัง เป็นตาซัง อันใดก็จักได้หลายกว่าหมู่ แม้จะไปเที่ยวนำกัน เอ้า หม่องนั่งก็ยังขี้ถี่ เอ้า บางคนเด้ ขึ้นรถบัสไป หม่องนั่งมันสองนั่ง หม่องสองหม่องแม่นบ่ หม่องหนึ่งเพิ่นเอากระเป๋าวางไว้ หม่องหนึ่งเจ้าของนั่ง หมู่ย่างมาถามว่า อันหม่องนี้ไผนั่งแล้วบ่ มีแล้ว เพิ่นว่า ไผล่ะ กระเป๋าเพิ่น เพิ่นบ่อยากคนมานั่ง ทางหลัง ทางหลัง ไปทางในพุ้น หม่องนั่งบ่อึดดอก เพิ่นว่า หม่องนั่งเด้ หม่องนั่งอยู่ใกล้เจ้าของเป็นหยัง หวงไว้ ย้านคนมานั่งนำ ก็เลยเอาให้กระเป๋านั่งไว้อันหนึ่ง มีคนนั่งแล้วล่ะ ว่า นี่ล่ะกระเป๋านั่ง ไปนำหมู่บ่เคยออกค่ารถซอยหมู่จักเทื่อ เวลาเขาสิเติมน้ำมัน ทำท่านอนหลับ กูหลับ เพิ่นว่า เวลาเขาซื้อของกินมา ตื่นโพโวเพเว มึงมีหยังกินแหน่ เพิ่นว่า กูก็บ่ทันได้กินอีหยังเด้อ มาให้กูกินนำแหน่ เพิ่นว่า ไปไสมาไสเขาสิว่าจั่งใดวะ บัดคนขี้ถี่นี่เขาบ่อยากให้ไปนำ เห็นแก่โต เขาว่า เอาเปรียบหมู่ เวลาไปกินหยังไปนั่นไปนี่ ก็มีแต่อาศัยหมู่กิน บ่เคยซื้อให้หมู่กินจักเทื่อ การให้ทานนี่ มันจั่งได้หมู่ได้พวก การที่เฮาเสียสละ มันจั่งได้จิตได้ใจ คันเฮาสามารถให้ทานได้ ซอยเหลือได้ แบ่งปันได้ เฮาก็จะเป็นคนเป็นตาฮัก แม่นบ่ยาย โอ้ย เฒ่านี้จะแม่นลาวดีเว้ย ไปไสลาวก็บ่ขี้ถี่ ลาวก็มีน้ำใจแบ่งหมู่แบ่งพวก บางคนได้แนวกินดีๆ เนี่ย เพิ่นคิดจั่งใดฮู้บ่ โอ้ย บ่ได้เว้ย เดี๋ยวมีสิคนมาเห็น เพิ่นว่า แต่เขามาเห็นแล้วเขาสิขอกิน เพิ่นว่า กูฟ้าวกินให้มันหมดดีกว่า เพิ่นว่า มันแซ่บ เพิ่นว่า เดี๋ยวคนสิมาขอ เพิ่นว่า กินแล้วลุกออกมาเช็ดปากรวยๆ เขาว่า เจ้ากินหยัง หือ เพิ่นว่า กูบ่ได้กินหยัง เพิ่น มือเช็ดปากอยู่เด้ กูบ่ได้กินหยัง เพิ่นว่า หย่ำบ่ทันแล้วซ้ำ บ่มี เพิ่นว่า เหลือก็ยัดใส่กระเป๋าไว้ ย้านหมู่เห็น คันเขามีแนวกิน เขาฮู้เขาสิให้เฮากินนำบ่ เอ้า โอ้ย แม่ใหญ่นี่จะเป็นขี้ถี่เว้ย ของกินซื่อๆ ก็หวง กินแล้วเช็ดปากรวยๆ อยู่ ยังว่าบ่ได้กินอยู่ เพิ่นว่า เป็นตาซัง เขาสิว่า แต่ว่าคันบางคนบัดนี้ เอ้า ก็ได้แนวกินแซ่บๆ เพิ่นเอิ้นหาหมู่เด้บัดนี้ แม่ใหญ่ แม่ใหญ่ โอ้ย แซ่บแฮง มา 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 มากินนำกันนี่ อันนี้ข้อยได้มานี่ โอ้ย ข้อยได้แล้วข้อยคิดฮอดเจ้าแหม เฮาเคยให้เขากินบัดนี้ เวลาเขามีแนวกิน เขาก็เอิ้นหาเฮาแม่นบ่ เวลาเขาได้นั่นได้นี่ เขาก็เอิ้นหา มา มา แม่ใหญ่ อันนี้ข้อยก็เอามานี่แซ่บคือกัน เอามาแบ่งกันกิน เฮาก็สิฮักกันแพงกันเด้บัดนี้ คันเฮาแบ่งปันกัน ซอยเหลือกัน อาตมาจะว่า เวลาเฮามีชีวิตอยู่เนี่ย อันใดพอให้ได้ แบ่งปันกันได้นี่ ให้เด้อ อย่าสิขี้ถี่ ตายไปแล้วก็เอาไปนำบ่ได้ดอก สิไปหวงไปหยัง อันใดบางสิ่งบางอย่าง มันบ่เป็นตาหวงดอก อยู่เฮือนเดียวกัน เป็นพี่เป็นน้องกัน หรือว่าเฮือนใกล้กันเนี่ย ซอยเหลือกัน เบิ่งแยงกัน แบ่งปันกัน แล้วเฮาสิได้จิตได้ใจ ม่วนบางคนนี่ ยายเอ๋ย เฮือนใกล้กันแฮงขี้ถี่ ซังกันพร้อม หันหน้าบ้านใส่กันนี่ ลุกออกมาเห็นหน้าแล้วพออยากหันหลังพุ้นล่ะ คันมันถอยออกเฮือนได้ คือรถนี่อยากถอยออก เป็นหยังบ่อยากเห็นหน้ามัน เป็นหยัง ซัง เพิ่นว่า อาตมาจะว่าบางเทื่อ ความสุขนี่มันบ่ต้องตายแล้วไปสวรรค์ดอก แค่เฮามีศีลมีธรรมอยู่นำกันนี่ เฮาก็สามารถมีความสุขได้แล้ว เฮาอยู่นำกันนี่ การมาวัดนี่จั่งมาฝึก มาหัด เพื่อให้เฮาได้เป็นผู้ที่สามารถที่สิให้ได้ เสียสละได้ สามารถที่สิเผื่อแผ่แบ่งปันได้ สังคมการเป็นอยู่ร่วมกัน เฮาก็สิมีความสุข คันเฮาเป็นผู้มีศีลบัดนี้ เฮาก็สิกลายเป็นคนงาม อันว่าตายไปแล้วเกิดมาใหม่งาม อันนั้นส่วนหนึ่ง แต่ว่าคันเฮางามด้วยกาย ด้วยวาจา ด้วยใจนี่ อันนี้งามตั้งแต่บ่ทันตาย เอ้า งามจั่งใด เป็นคนที่มีความขยัน มีความอดทน ซอยเหลือ ดูแลเบิ่งแยง ผู้ใดอยู่นำเขาก็สบายใจ โอ้ย กะเฒ่านี้มาอยู่นำบ่ต้องห่วง ลาวเฮ็ดเองหมด ล้างถ้วยลาวก็ล้าง กวาดเฮือน กวาดศาลา เก็บสาด เก็บเสื่อ ลาวก็เฮ็ด บ่ต้องไปห่วง ลาวเอาบุญหมด อันนี้เฮาออกกำลังกายเฮานี่เป็นบุญ สำรวมระวัง บ่เอาเปรียบ มีศีล ศีลห้าก็ดี ศีลแปดก็ดี ศีลอยู่ปากก็ดี อันปากนี่สำคัญอยู่เด้ อยู่ซื่อๆ บ่เว้า เขาก็บ่ซังดอก แต่ว่าคันเว้าออกมาล่ะ เขาซังโลด บางเทื่อก็บาป ปากมันพาบาป แม่ใหญ่เอ้ย อาตมาจะว่าบางคนนี่ ที่เว้าไปว่าหั่นนั้น มันเว้าเล่นซื่อๆ ดอก มันทั้งมีอีหลี จักว่าปอบอยู่ไส จักว่าห่าอยู่ไส เอิ้นมาเมิด มันไปหลับไปนอนก็ยังเอิ้นมันมา จั่งใดจั่งว่ามันไปหลับไปนอน เดิกดื่นเที่ยงคืน 5 ทุ่ม 6 ทุ่ม จะฮ้ายให้ลูกก็ยังเอิ้นมันมาอยู่ ปอบมึง เพิ่นว่า มึงไปเล่นไส มึงกำลังมา เพิ่นว่า ต่ำตับมึงเอ้ย มึงบ่ตายแน่ เพิ่นว่า มึงเฮ็ดให้กูยากหลาย เพิ่นว่า อันปอบนี่มันมาแต่ไส ห่ามันมาแต่ไส คือเอิ้นมันมาได้ง่ายแท้ แล้วมันมีโรงเรียนใดเขาสอนอยู่บ่ อันสอนวิชาป้อยนี่แหม คุณครูทั้งหลายนี่ สมัยเป็นคุณครูได้สอนนักเรียนอยู่บ่ วันนี้อาจารย์จะสอนวิชาป้อยนะ วิชานี้เป็นมรดกตั้งแต่บรรพบุรุษของพวกเรา ขอให้พวกเราได้รักษาไว้สืบต่อไปนะ นักเรียนนะ คำแรกที่อาจารย์จะสอนคือ ห่าตำตับ มันเป็นคำที่ได้ความรู้สึกมาก ถ้ามันตำแล้วเนี่ย มันเจ็บไปถึงใจ ห่าตำตับแล้วยังไม่พอนะนักเรียน ต้องมีห่าตำไตตื่มไปอีก มันถึงจะคัก ถ้าห่ายังไม่พอต้องเอิ้นปอบมาด้วย ปอบกัดคอมึง ปอบกินมึง จักผู้ใดสอนเนาะ อาตมาก็คิดอยากหัวอยู่เด้ บางเทื่อก็ได้ โยมบางคนมันเผลอ มันเคยชิน มื้อหนึ่งกำลังบิณฑบาตอยู่ เพิ่นบ่เห็นพระ คือนั่งหันหลังให้ทางเว้ย ด่าลูก ห่าตำตับ ห่าตำไต จักห่าอิหยังแน่ๆ ล่ะ อาตมาย่างไปบิณฑบาตก็ตาน้อยซนแล่นอยู่ มึงอย่าล่วงมาฮอดกูเด้อวะ จักแล้วบ่เทื่อหันมาพ้อพระบัดนี้ ห่าตำพระ มายามเหิงกูคือบ่เห็น บัดนี้ว่า โอ้ย กูละด่าซะด่าซ้าย กูบ่เห็นฮอดพระ เพิ่นว่า เอ้า บางเทื่อมันตกเข้ามา ด่าผิดด่าถูกก็มีเด้ ตั้งแต่แม่ใหญ่บางคนสิใส่บาตรหมากัดกัน ยังด่าฮอดพระ เสเด้อพระ กูสิใส่บาตรหมา เพิ่นว่า ด่าพระแล้วยังไปขอโทษหมาได้บ่เนี่ย ขอโทษ ขอโทษเด้อหมา กูด่าพระดอก เพิ่นว่า โลภผิดเว้าถูกนะนั่น อาตมาจะว่าบางเทื่อนี่ ฮะ มีผู้ใดสอนเด้เนาะ คือบ่ป้อยคำดีๆ คือบ่ป้อยคำม่วนๆ บัดเวลาเจ้าฮ้ายมานี่ อาตมาว่าเปลี่ยนใหม่เด้อ คันมีสตินี่ ถึงสิป้อยคำบ่ดี คันป้อยด้วยสตินะ ป้อยช้าๆ คันเวลาเจ้าฮ้ายให้ลูกมีสติ มันบ่เว้าบ่ได้ มันบ่สมศักดิ์ศรีการป้อย มันต้องมีปอบมีห่า แต่ว่าใส่แบบสโลว์โมชั่น ปอบทางมึง ห่าตำมึง ก็โลจังซี่ อาตมาว่า คือสิบ่เป็นตาเคียดไปแล้วเนาะ เป็นหยังปอบมันมาช้าโพด มันมาบ่ทัน ตำมึง จังซี่ ไผเลยสิไปป้อยช้าเนาะยาย คันบ่ค้อนทุบได้ก็บ่จักทุบ มันสิไปเว้าหยังแต่ปอบมา อาตมาจั่งว่า ปากนี่มันพาบาปบางเทื่อ ถ้าอยู่ซื่อๆ ก็บ่บาปดอก แต่ว่าบางเทื่อมันจะฮ้ายเนาะ มันอดบ่ได้ มันก็ซัดโลดแล้ว บางเทื่อตั้งแต่ผัวแท้ๆ ก็ยังจำหน้าผัวบ่ได้ก็มีเด้ เวลามันจะฮ้ายมาตาลาย เห็นหน้าผัวเป็นหน้าหมา บักหน้าหมาพุ้นน่ะ บางเทื่อมันจะฮ้ายมาจำฮอดเจ้าของบ่ได้ มึงฮู้จักบ่ กูเป็นไผ เพิ่นถามลูกเพิ่น มึงฮู้จักกูบ่ นี่ เจ้าของบ่ฮู้ได้ถามลูก มึงฮู้จักกูบ่ กูเป็นไผ ยังบ่คักเด้ เพิ่นย้านลูกบ่ฮู้จักเพิ่น อยู่นำกันมาตั้งแต่น้อยจนเฒ่า ยังบ่ฮู้อยู่ว่าลูกฮู้จักเพิ่น กูเป็นแม่มึงเด้ เพิ่นว่า เขาก็สิฮู้จักตั๊วเนาะ อยู่นำกันมาจนป่านนี้ ย้อนเป็นหยัง ย้อนเฮาบ่มีศีล ย้อนเฮาบ่มีธรรม มันก็เลยเฮานี่ล่วงไป วาจาก็ล่วง จิตใจก็ล่วง บางเทื่ออันใดพอปล่อยพอวางได้ก็บ่ปล่อยบ่วาง บางคนนี่บางเทื่อมันก็โพดอยู่เด้ เรื่องบ่เป็นเรื่องก็เป็นเรื่อง เอ้า จั่งบางเทื่อเรื่องมันผ่านไปแล้ว ตั้งแต่ประสังใดพุ้น ก็ยังเอามาเว้ามาจ่มอยู่ โดยเฉพาะแม่ออกเด้อ ขออภัยเด้อ อย่าสิไปเว้าเรื่องเก่าเรื่องหลังหลาย เป็นหยัง ไป มันผิดกันดู ยามเจ้าฮ้ายขึ้นมาแล้วเว้าไล่ไปหมด ตั้งแต่ผัวไปมีเมียน้อย ตั้งแต่ผัวไปนั่นไปนี่ จั่งแม่นกูเบื่อกูหน่ายมึง จั่งแม่นฮู้จักมึงดี เพิ่นว่า สมัยแต่กี้มึงเป็นจั่งซั้นจั่งซี้ อันมันจบไปบ่ฮู้เท่าใดแล้ว แต่ว่ามันบ่แล้วจักเทื่อ ยังเอามาเว้าให้มันผิดกันอีกอยู่ เจ้าของก็เป็นทุกข์คือเก่าบัดนี้ พุทธเจ้าเพิ่นยังว่า อดีตก็ละไปแล้ว อนาคตก็ยังมาไม่ถึง ผิดกันเทื่อเดียวบ่แล้ว อยากผิดกันหลายเทื่อ ก็เลยเอามาเว้าบ่แล้วบ่เลิกจักเทื่อ ก็ผิดกันอีกคือเก่า อันนี้สิว่าเฮาโง่บ่ หรือว่าเฮาบ่ฉลาดเนาะ เรื่องมันผิดกันแล้วก็ยังบ่แล้ว ยังเอามาผิดกันใหม่อีก ผิดกันอยู่บ่ฮู้เท่าใดเทื่อ ก็เลยเฮ็ดให้เจ้าของเป็นทุกข์บ่แล้วจักเทื่อ คันเฮาพอปล่อยพอวางได้ ก็ปล่อยวางซะ มันเมื่อย มันบ่แม่นแนวม่วนปานใด ได้เคียดให้กัน หรือม่วนอยู่บ่ยาย โอ้ย กูเคียดให้ผัว จั่งแม่นกูกินข้าวแซ่บคัก โอ้ย จั่งแม่นกูม่วนแฮง มึงกินเหล้าเฮ็ดให้กูเคียดอีกนี่เด้อ จั่งแม่นกูมีความสุขหลาย มันแม่นอยู่บ่ อาตมาว่าชีวิตเฮานี่ มันบ่มีเวลาพอจะไปเคียดให้กันดนปานนั้นเด้ อีหลีเด้ คันพอปล่อยพอวางได้ ปล่อยวางโลด มันเมื่อย แค่เฮามาเห็นหน้ากันนี่ คันเฮาเคียดให้กันนี่ มันหายใจบ่อิ่มโลด ย่างไปพ้อกันนี่ กั้นหายใจใส่กันโลด หายใจก็บ่อิ่ม คันเวลาย่างผ่านกันไปแล้ว มันไปแล้ว เพิ่นว่า เกือบกูอดบ่ได้ เพิ่นว่า บ่ได้เว้าหยังกันเด้ แต่ว่าเพิ่นว่า กูเกือบอดบ่ได้ เพิ่นว่า กูหายใจก็บ่อิ่ม เพิ่นว่า เป็นหยัง กูซังมัน เพิ่นว่า อันนี้อาตมาจะว่า เวลาชีวิตเฮานี่ มันเหลือน้อยแล้ว อันที่เฮาสิเฮ็ดนี่ เฮาควรสิเฮ็ดอันใดที่มันดี มันงาม ที่มันมีคุณมีค่า ให้มันเกิดบุญเกิดกุศลนำกัน อ้าว มื้อนี้อาตมาก็เว้าพอสมควรแล้วยาย มื้อนี้มาอนุโมทนาบุญกฐินกับหลวงพ่อเพิ่น เป็นหนี้เพิ่น แต่เพิ่นพาพี่พาน้องไปยาม ไปทอดเทียนก็ดี แล้วเพิ่นก็ไปทำบุญกับท่านพระอาจารย์ อยู่สกล มื้อนั้นก็ไปพ้อเพิ่นอยู่ศูนย์ภาค 10 ก็เลยมีความรู้สึกว่าหลวงพ่อเพิ่นก็เมตตา อาตมาก็ได้รับความเมตตาจากหลวงพ่อ มื้อนี้ก็เลย สิว่ามาใช้หนี้เพิ่นก็แม่น มาร่วมบุญนำ แล้วก็มาให้กำลังใจญาติโยมนำ ได้เป็นบุญกุศลนำกัน ทั้งบุญกฐินก็ดี บุญทุกบุญทุกอย่าง ที่เฮาเฮ็ดได้ทำได้ ฝากไว้ว่าชีวิตเฮานี่ เวลามันบ่แน่นอน ว่าเฮาสิอยู่ได้ฮอดมื้อใด ขอให้เฮาได้ทำชีวิตเฮาให้มีคุณมีค่าที่สุด อันใดที่มันค้างคาจิตใจ อันใดที่มันเศร้าหมอง อันใดก็แล้วแต่ละ ความน้อยใจ ความเสียใจ ความอาฆาตพยาบาท ความโกรธ ความบ่พออกพอใจนั้น มันเป็นสิ่งที่ทำลายความสุขเฮา ความอิจฉาริษยา ความรู้สึกที่มันแบ่งแยก อันใดก็แล้วแต่ที่มันขวางกั้นคุณงามความดีต่อกัน ให้เฮาได้ทลาย หรือว่าให้เฮาได้ปล่อยได้วางออกจากจิตจากใจเฮาได้ให้หลายที่สุด อย่าให้มันเป็นเครื่องขวางกั้นความสุข อย่าให้มันเป็นเครื่องขวางกั้นความดี ที่เฮาสิเฮ็ด ที่เฮาสิทำนำกัน ขอความเจริญงอกงามในศีลในธรรม ในคุณงามความดีจงบังเกิดมีแก่เฮาทั้งหลายให้ยิ่งๆ ขึ้นไป โดยทั่วกันทุกท่านทุกคนด้วยเทอญ